Excuse me, young man. Thank you. Enjoy the stalls, enjoy the bazaar. Please take your children to the first floor of the Al-Anwar Muslim Center using the stairs. Audience, a lot of activities are happening on the first floor. Please take your young people and children to the first floor. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti Online. আশা করাম দেশ বিদেশ থাকি ভাই বোন অকল যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন, পরবর্তীতে অইবা, দোয়া করি সব ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আজকে আপনারারে দেখাইলিমু ইস্ট লন্ডন মসজিদ এবং লন্ডন মুসলিম সেন্টার, যেটা লন্ডন মুসলিম সেন্টারর মাঝে আজকে একটা হালাল এনভায়রনমেন্ট ক্রিয়েট করা অইছে, যেখানো আমরা ফ্যামিলি লইয়া আইতাম পারমু, আমরা বাজার করতাম পারমু, এই মেলার মাঝে অংশগ্রহণ করতাম পারমু। আর এইটা অর্গানাইজ করছইন লগিয়া ফেইথ ইন্সপিরেশন তারা করছইন। তারা আসলে এই যে অর্গানাইজেশনটা আছে, আলহামদুলিল্লাহ, আমার জানা মতে তারা এই দেশর মাঝে ইয়ুথ অকলরে লইয়া ফ্যামিলি অ্যাক্টিভিটিস অনেক দাওয়া ওয়ার্ক করইন, যে দাওয়ার মাধ্যমে আমরা এই দেশো বাচ্চা অকল, ফ্যামিলি অকল অনেকের অনেকভাবে উপকার অয়, অ্যাডভাইস করা অয়। আজকে যে ফান্ড এখানো যেন এই দিনে মেলার আয়োজন করা অইছে, ইটা কুনু উদ্দেশ্য নায় যেন এখানো ফান্ড রাইজ করা অইবো, কেন পয়সা বানানি অইবো, ইলাখান নায়। আসলে তারা নিজর পকেটর পয়সা খরচ করিয়া একটা এত সুন্দর আয়োজন করছইন। আপনারারে ঘুরি ঘুরি দেখাইমু, এখানো কয়েক শত শত মানুষ আছইন, আসলে দুই ফ্লোরে আছইন, আপনারারে দুইও ফ্লোর দেখাইমু ইনশাআল্লাহ। এখানো অইলো গিয়া মেইন হল, যেটা এলএমসি লন্ডন মুসলিম সেন্টারর, আর উপরে আরো হল আছইন, আপনারারে আউক্কা আমরা দেখাইলাই। আর এই তারা এখান কেনে করছইন, দীর্ঘ কয়েক বছর ধরি তারা এইরকম কররা। তে এই জিনিসটা যেন তারা কররা, কেনে কররা, কিতার লাগি কররা, আমি কিছু ভাইয়াইন্তর লগে মাতলে বুঝিলিতাম পারমু ইনশাআল্লাহ। ওকে, ইনশাআল্লাহ। ওই দেখউক্কা, আপনারার লগে পরে কিন্তু আইয়া সবর লগে মাতমু। জাস্ট এখন রাফ একটু দেখাইলাই, এখানো কিতা কিতা আছে, আতর সহ সব কিছু আছে। আপনার বাচ্চারে লইয়া আইলে, ফ্যামিলিরে লইয়া আইলে অনেক কিছু দেখতা পারবা ইনশাআল্লাহ। ওই দেখ, you want to recite some Quran? You want to recite some Quran? Inshallah. And recite some Quran beginning, inshallah. No Quran. Okay. You live, you're live. Yeah, so, Say this, say this, yeah. Everyone in Sylheti TV, come check out my stall. We got all the designer perfumes for you at a good cost. So if you wanna smell nice, if you wanna smell nice for your husband or your wife, or you wanna gift something to your family, make sure you head to East London Mosque today, 'cause we got some nice perfumes there. Only 15 pounds. Can't go wrong. Okay, show me the shop then. Yeah, you wanna see my shop? Yes. So, what kind of product you selling? So as you can see here, we have some very nice perfumes here. You can tell the price as well. Yeah, so these are If anybody wants to go to your shop, you can only 15 pounds, only 15 pounds for this. This one here, 25 pounds. You can give it to your wife, give it to your husband. MashaAllah. You can smell it, yeah, and you can tell them. MashaAllah. Okay. So if you come this way, someone not married, who they gonna give? They can give to the parents. Yeah, you can give it to your parents or to your brother or your sister. MashaAllah. So, uncle, you can smell this one here. Here, try this. Try this. MashaAllah. Nice, very nice, very nice. Very nice. You heard it. Can you tell the name of your shop? Inshallah, where can So this is Isa Essence. You can find us on, yeah, you find us on Instagram, isa.essence. More time, you can come to East London Mosque and you can find us. How do you find the perfumes? What do you think of the perfumes? Yeah, the perfumes, they smell very nice and it'll get you all the ladies. Yes. Oh, young boy. Hard, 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 hard. Buy it. Buy it. Okay, mashallah. Did you buy anything? Yeah. Okay, that's good. Mashallah. Okay, এখানো ভাইয়ে কইছইন, এখানো পারফিউম আছে, আপনারা কিনতা পারবা। আর কিনলে আপনারা যারা বিয়া করি নিছইন, বউরে দিতা পারবা নিয়া। বা মহিলা অকল মনো রাখইন জানো, তারা কিন্তু পারফিউম ইউজ করিয়া বারে যাওয়া এলাও নাই। সো তারা আপনে ঘরো ফিনতা পারবা নিজর হাজব্যান্ডর লাগিয়া। আর যারা আছইন, সরি, আর যারা আছইন, আপনার ওয়াইফ অকল, বইন অকল আছইন, আপনারা ভাইয়াইন্তরে, আপনারা হাজবেন্ডে মানে গিফট করতা পারবা ইনশাআল্লাহ। এখন আইজকে এই যে মেলা যেন অর্গানাইজ করছইন, এই যে ভাইয়াইন অকল আছইন, এই যে সংগঠন আছইন, ইটার সম্পর্কে একটু, আইজকে এই যে মেলা যেন অর্গানাইজেশন করছইন যে সংগঠন, এই সংগঠনর ব্যাপারে আমি আমার বড় ভাইরে কইমু দুই একটা কথা কইতা ইনশাআল্লাহ। কেনে করছইন, কিতা লাগি করছইন, আর ইখান থাকি কিতা কমিউনিটির লাগি তারা হেল্প কররা, একটু কইবা প্লিজ। জি, আসসালামু আলাইকুম রহমতুল্লাহ। সম্মানিত সিলেটি অনলাইনর দর্শক ভাই বোন যারা যেখান তনে লাইভ দেখরা, আমি আন্তরিকভাবে অন্তঃস্থল তনে সবাইরে সালাম এবং শুভেচ্ছা জানাইরাম। ধন্যবাদ সবাইরে। এই আইজকুর যে মেলা অথবা ফ্যামিলি মেলা যেটারে কওয়া যায় আর কি, বিশেষ করে এই অঞ্চলো আমরার ফ্যামিলি অকলর লাগি এরকম আয়োজন খুবই প্রয়োজন। বাচ্চাইন্তরে কুনু একটা জাগাত লইয়া যাওয়া, পরিবেশ অইলো গিয়া সবচেয়ে ইম্পর্টেন্ট। যারা তারার ইমান আমলরে একটুক সতর্কভাবে অবলম্বন করতা চাইন, এরার লাগি আপনার এইরকম আয়োজনটা খুবই গুরুত্বপূর্ণ। তো ফেইথ ইন্সপায়ার নামে একটা কমিউনিটি সংগঠন আছে এই দেশে, UK based organisation. Online গিয়াও আপনারা দেখতা পারবা faithinspire.org। তো ফেইথ ইন্সপায়ারের মাধ্যমে আজকে এই আয়োজনটা অর, প্রত্যেক বছর অর, বছরে একবার অয়। ইফিরা তারা সিদ্ধান্ত নিছইন দুইবার এই সামার গরমর সিজনো, বিশেষ করি স্কুল বন্ধর সময় হুরুত্তারে লইয়া পরিবার এইসব আয়োজনো আইতা পারইন। এই আমরার পাশেও আসলে ইংল্যান্ডর সবচেয়ে বিজি যে মসজিদ, সেই মসজিদটা, তো সেই হিসাবে একটা পরিবেশ থাকে। বিভিন্ন রকমর মেলার আয়োজন অয় ই দেশো, বিভিন্ন জাগাত, দুনিয়ার বিভিন্ন জাগাতও আয়োজন অয়, কিন্তু সব মেলা আসলে এক কিছু ঘাটতি আছে, বিশেষ করি আমরার ইমান আমলর দিক তনে। তো সেই হিসাবে আমরা চেষ্টা করি যে সেই পরিবেশটারে যতখান সম্ভব অয় সেইটা মেনটেন করে এই কাজটা করা। এটা কমিউনিটি ভিত্তিক অর্গানাইজেশন, বিশেষ করি নতুন প্রজন্ম এবং আগামী প্রজন্মরে তারার যে ইমানি একটা পরিচয়, মুসলমানি একটা পরিচয়, সেইটারে সুন্দরভাবে তারার সামনে ধরা এবং এইটার মাধ্যমে তারারে গড়িয়া তুলা, তুলিয়া যে এই সমাজো যে তারা সবার লাগি যে একটা ভূমিকা রাখতো পারে, সাহস করিয়া, কনফিডেন্ট দিয়া যে আমি একজন মুসলমান, কিন্তু আমি সবসময় আগর কাতারো থাকমু, বালা কাজর লাগি, এই সমাজর সবার লাগি। এইটাই অইলো ফেইথ ইন্সপায়ারর মেসেজ। আজকে এই আয়োজনটা মেইনলি কমিউনিটির লাগি অইছে। ইনো বউত আছইন যে যারা কুনুদিন আইছইন না এই পরিবেশো, আইয়া কিছু ভোগ করলা, বালা যদি লাগে তে ভবিষ্যতেও আইবা, অথবা একটু জাগরণ তারার ভিতরে আইতো পারে যে না, সুন্দর একটা জিনিসো গেছলাম, বউত মেলাত গেছি, একটা একটু ভিতর, একটু ডিফারেন্ট আছে, সেইটাত গিয়া বালা একটা ফিলিংস আইছে। আমি চাই যে আমার মন মিজাজরে আরো সুন্দর করতাম, এই দিকে আরো যাইতাম। তো সেই রকম পরিবেশ আমরা দেওয়ার চেষ্টা করি। বিশেষ করি আগামী প্রজন্ম অইলো গিয়া আমরার লাগি সবচেয়ে ইম্পর্টেন্ট। তারা খুশি থাকলে, তারার দিনরে লইয়া, তারার পরিচয় পরিচিতিরে লইয়া যদি তারা খুশি থাকে, ওইটা অইলো গিয়া আমরার লাগি সবচেয়ে বড় পুরস্কার। এবং আমরা আশাবাদী যে এইটা আমরা যতখান সম্ভব অয় এইরকম অঞ্চলো থাকিয়া আমরা এটা করতাম পাররাম। আপনারা যারা ফেইথ ইন্সপায়ার কথা জানতা চাইন, ওয়েবসাইটও ভিজিট করতা পারবা, সোশ্যাল মিডিয়ার বিভিন্ন পেজ আছে, ইনস্টাগ্রাম সহ। আমরা অনলাইনও অ্যাক্টিভিটি করি, অফলাইনও করি। বিশেষ করি বাচ্চাইন এবং ফ্যামিলিরে বেশি গুরুত্বতা দেই এবং মেইন কাজটা অইলো ইংলিশ মিডিয়ামে, যেহেতু এই দেশর প্রজন্মর মেইন ভাষাও ইংলিশ, তো তারারে সেইটা দিয়া কি তারা যে মূল যে পরিচয় মানুষ, মুসলমান এবং একটা আদর্শ নাগরিক অওয়া অইলো খুবই গুরুত্বপূর্ণ এই ফেইথ ইন্সপায়ার কাজর মাধ্যমে। ধন্যবাদ আবারও জানাইরাম সিলেটি অনলাইনরে। আজকে এই আয়োজনর মাঝে বিভিন্ন প্রোগ্রাম, বিভিন্ন ইনফরমেশন পাইবা, বিভিন্ন স্টল অকল আছে, বউত আইছইন যারা একটু ব্যবসা করা, সেটাও দরকার, খেলাধুলারও আয়োজন আছে এবং বিশেষ করি ইনো যত ভলান্টিয়ার অকল আছইন আজকে এই ফেইথ ইন্সপায়ারর পক্ষ তনে আসলে এই ভলান্টিয়ার অকলে গড়া অইছে, বউত দিনর মাধ্যমে গড়া অইছে। কেউ আছইন বউত দিনর গড়া, কেউ আছইন নতুন। এইসব কাজর মাধ্যমে তারারে চান্স দিলে তারাও একটা তনে উৎসাহিত নিয়া দেখা যায় যে তারা নেতৃত্বটা ভবিষ্যতে দের। বড় ভাই, এটা জিজ্ঞাসা করতাম স্যার, আপনারা এই দিনে ফেইথ ইন্সপিরেশন যেটা নানি, কিতা কিতা কাম অ্যাক্টিভিটিস করইন? অনেক আমরার ফুয়াফুরিন আছইন, ইয়াং জেনারেশন আছইন, আপনারা কইছইন ইংলিশর লাগিও করা অয়। কিতা কিতা অ্যাক্টিভিটিস করইন, উইকলি বেসিস না মান্থলি বেসিস, একটু কইবা নি? সেকেন্ড কোয়েশ্চন অইলো গিয়া, যদি কেউ চাইন আপনার লগে ইনভলভ অইতা, এই দেশো স্পেশালি, কিলাখান ইনভলভ অইতা পারবা, একটু কইবা আপনে, প্লিজ। ধন্যবাদ ভাই আমিনুর, তোমার এই প্রশ্ন লাগি। ফেইথ ইন্সপায়ারর মেইন কাজ অইলো এটা কমিউনিটি ভিত্তিক একটা প্রতিষ্ঠান, আগামী প্রজন্ম অকলর লাগিও আসলে এই প্রতিষ্ঠান। মেইন কাজটা অইলো যে বাচ্চাইন্তরে লইয়া দিনি শিক্ষার একটা অপরচুনিটি, পরিপূর্ণ যে খালি যে দিনি শিক্ষা এটা নায়, মানে খেলাধুলার মাধ্যমে দিনি শিক্ষা। সাপ্তাহিক আমরা বিভিন্ন জাগাত শিক্ষার ক্লাস অকল অয়, তারপরে গিয়া ধরি লউক্কা মাসিকভাবে নানান রকমর খেলার আয়োজন অয়। এর ভিতরে আমরা খুব গুরুত্বপূর্ণ জিনিস করি, সেটা হলো স্কাউটস। আস্তা দুনিয়ায় স্কাউটস অর্গানাইজেশনরে জানে, Faith inspire স্কাউটসর লগে খুবই ইনভলভ এবং খুবই বড়ভাবে স্কাউটসরে দেখে এবং গুরুত্বভাবে দেখে। তো স্কাউটস লই আমরা সময় বেশি দেই এবং মহিলা অকলর কাজ, মহিলা অকলরে অপরচুনিটি দেওয়া, তারা নিজর যে একটা আইডেন্টিটি আছে, মহিলা হিসাবে যে একটা পরিবেশর দরকার, বাচ্চাইন্তরে বড় করা, সুন্দরভাবে বড় করা, এইরকম আয়োজন আমরা সবসময় সাপ্তাহিক আছে, মাসিক আছে, বার্ষিক আছে। এবং যারা ভলেন্টিয়ার অকল খুব কমিটেড, তারারে লইয়া বিশেষ গভীর শিক্ষা সফর, বিভিন্ন রকমর ট্রেনিং, যে আরও যোগ্য অইয়া মানুষরে কিভাবে সাপোর্ট দেওয়া যায়, সহযোগিতা করা যায়। এর সাথে আছে নন মুসলিম যারা, যারা এই আমরার ধর্মর কথা জানতো চায়, মুসলমান মানে কিতা, ইসলাম মানে কিতা, সাধারণভাবে আমার যার লগে আমি কাজ করি হেও জানতো চায়, যে স্কুলো যাই সেই শিক্ষিকা অথবা শিক্ষকেও জানতো চায়, যে এলাকাত বসবাস করি আমার নেইবারেও জানতো চায়। তো তারার লগেও সাধারণভাবে সব সময় একজন মুসলমান, আদর্শ মুসলমানের সাক্ষাৎ দেওয়া অইলো বেসিক একটা দায়িত্ব। এরপরে খাসভাবে যুন কেউ জানতো চায়, তারার লাগিও আমরা নতুন একটা কোর্স শুরু করছি, আলিফ কোর্স, যেটার মাধ্যমে এক 6 সপ্তাহে ইসলামর মৌলিক যে বিষয়গুলো, সেইটার বিষয় জানতো পারবো, শিখতো পারবো, প্রশ্ন করতো পারবো। তো ফেইথ ইন্সপায়ার মোটামুটি চেষ্টা করে যে কমিউনিটিরে লইয়া আগুয়াইয়া যাওয়ার লাগি। কমিউনিটি মানে শুধু মুসলমান নায়, সাধারণ কমিউনিটিরে মুসলমানর মাধ্যমে কিভাবে সবার লগে বসবাস করিয়া সুন্দর একটা মানে সমাজ গড়া যায়, সেইটার কাজও ফেইথ ইন্সপায়ার আছে। আপনারা সবাইরে আহ্বান জানাই, আপনারা যদি আরও জানতা চাইন, বিশেষ করি ইউকের বিভিন্ন জায়গা তনে, আপনারা আমরার ওয়েবসাইট ভিজিট করতা পারবা, faithinspire.org, এবং ফেসবুকেও আমরা আছি, তারপরে ইনস্টাগ্রামেও আছি, আপনারা পাইবা। সবাইরে ধন্যবাদ এবং সিলেটি অনলাইনরে ধন্যবাদ। জাজাকাল্লাহ খাইরান ভাই, আমরার লগে এখন প্রায় 100 ভাই বোন অকল আছইন। I'm coming, okay. Which one is the table? Oh, I'm coming now. ওকে, আমরা জাজাকাল্লাহ খাইরান ভাই, খুব সুন্দর করি বুঝাইয়া কইছইন আমরারে। আপনারা বুঝতা পারছইন, দেখউক্কা, এই যে সংগঠনর নামটা দেখউক্কা ফেইথ, ফেইথ মানে অইলো আমরার ইমান। ইমান না থাকলে আমরার ই বডি থাকিয়া কিতা লাভ, কউক্কা চাইন। সো এই নামে তারার কিন্তু নাম যেলাখান, তারার গেছে কামটাও কিন্তু আছে এইরকম। সো আমার এই জিনিসটা আসলে খুব ভালা লাগছে। তো আশা করি আপনারা যেরা আছইন, আপনারা প্লিজ এইরকম সংগঠনরে আপনারা খুব সাপোর্ট করবা ইনশাআল্লাহ। এখন তো আমরা ইখানো দেখাইমু, আমরার আরক বইনে কইছইন, তান একটা স্টল দেখাইতাম। আমি দেখাইলাম না, আমরার একজন ইয়াং বইন আছইন, তান একটা স্টোর আছে, অখন দেখিলাই তান ইখানোর মাঝে কিতা কিতা তাইন বেচইন, আগে আমরা দেখিলাই, বাদে আমরা বইনর লগে মাতমু। ওই দেখিলউক্কা, মাশাআল্লাহ। আমরা আসলে এইরকম অনেক বইন অকলে তারা অনেক জিনিস করইন, যেটা আমরা আসলে তারারে সাপোর্ট করা দরকার। আমরা অনেক জিনিস আছে তুকাইয়া পাই না। আজকে সিলেটি অনলাইনর লগে এখন প্রায় কয়েকশো ভাই বইন অকল আছইন, আপনারা দেখিলিতা পারবা এই জিনিস অকল আপনারা কুন জাগা থাকি কিনতা, কিলাখান কিনতা জানাইলিবা। আসসালামু আলাইকুম বইন। আসসালামাইকুম। ভালা আছইন আপনি? জি, আছি, ভালো আছি। আপনি কেমন আছেন? একটু কইবেন আপনারা কিতা কিতা বেচইন আর কেনে বেচইন, একটু কইবা আপনারা। সো আমার, ওকে। সো আমার বিজনেসটা হচ্ছে এব্লিসেন্ট বিউটিক। আর আমি সবগুলা আমার হাতে বানানো, সবগুলা আমি হ্যান্ডমেড সবগুলা করি। এগুলো হচ্ছে আপনার রেজিন ট্রেজ। হ্যাঁ, হ্যাঁ। সো এগুলো হচ্ছে রেজিন ট্রেজ, কেক স্ট্যান্ডস, তারপর এগুলো হচ্ছে কি রিং, সবগুলো হাতে বানানো, সবগুলো। এগুলো হচ্ছে হাতে বানানো কি রিংস। তারপর এটা হচ্ছে কেক স্ট্যান্ড, এটা three layers cake stands, এইগুলো কিন্তু কেক স্ট্যান্ডস। এগুলো হচ্ছে 40 পাউন্ড ভাইয়া। ভেরি চিপ তো, হাত দি বানাইলে নি? জি, জি, সবগুলো হাতে বানানো। অ্যান্ড এগুলো হচ্ছে বুকমার্কস, বুকমার্কস আর ট্রেজ এগুলা। আপনি যে কোনো কিছু রাখতে পারবেন, যে পারফিউম, জি, পারফিউম, তারপর এই জুয়েলারিজ, সবগুলো রাখতে পারবেন ইনশাল্লাহ। So do support my small business. So hopefully, ইনশাল্লাহ। বিজনেস কোনো অনলাইন করইন নি না কোনো দোকান আছে? দোকান নাই, আমি অনলাইনে করি। অনলাইনে করইন? জি, অনলাইনে। অনলাইনে নাম কউক্কা, সব কিছু ডিটেইলস কউক্কা। জি, আমার কউক্কা, সব কিছু। আমার এই বিজনেস হচ্ছে এব্লিসেন্ট বিউটিক। এব্লিসেন্ট বিউটিক আমার বিজনেস। অ্যান্ড অনলাইনে আপনি সবগুলো পাবেন, custom made as well. So আপনি যদি ডিফারেন্ট কালার চাচ্ছেন, আপনি যদি ডিফারেন্ট ট্রেজ বা আমি এগুলো বানাই দিতে পারবো, but it takes about 1 week to do the trays and ওকে, আপনার যেমন ধরুন একটা এক্সাম্পল, এই রকম যে বুকমার্ক আছে, জি, এই যে আমি আমার নিজের নাম দি লেখাইয়া নিতাম, জি। কিংবা আমি আপনার একটা, দেখউক্কা ভাই বইন অকল, আমরা অনেক সময় আছে বিয়াত অনেক জিনিস গিফট করি, করতাম পারি। যদি আপনারা চাইন, আপনারা দরকার ফ্যামিলির মাঝে অনুষ্ঠান আছে কিংবা বিয়া শাদী আছে, এইরকম বুকমার্কর মাঝে আপনারা প্রত্যেক গেস্টর নাম লেখি লেখি দিতা পারবা আশা করি। আমি বইনরে জিকাইমু যদি কেউ এইরকম করতা চাইন, কিরকম প্রাইস করবা আর কতদিন লাগবো একটু কইবা? প্রাইস হচ্ছে 850। প্রাইস হচ্ছে 850 অ্যান্ড আমাকে at least 3 to 4 working days লাগবে। কত পিস বানাইবার লাগি? Oh, just like within 3 days I can give you your order. If it's one or if it's like five, again it will be the same. ইনশাআল্লাহ। খুশি হইছি বইন। Thank you very much, ভাইয়া। জাযাকাল্লাহ খাইরান। বারাকাল্লাহ ফিক। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই বইনাইন অকল, ওই দেখো, আমরার বইনাইন অকলে ঘরো বইয়া, আমরা বইনাইন অকলে খালি, আমরা ভাইয়াইন অকলরে খালি রান্দিয়া খাওয়াইন না, সাপোর্ট করইন না, ঘরো বইয়া বইয়া অনেক জিনিস করইন। ওই দেখো, যদি মনে করইন আপনার কুনু মেয়ে আছইন কিংবা ফুরিন আছইন, শিখতা চাইন, ভাই বইনর লগে যোগাযোগ করতা পারবা। ওই দেখিলউক্কা আমার এই বইনর, ইটা তো আপনার নাম নায় নি? ওই লউক্কা আমার এই বইনর শপর নাম আছে বিজনেসর, দেখছইন নি, কি রিং সহ সব কিছু আপনারা ইখান থাকি নিতা পারবা। দেখরা নি কত সুন্দর, ইতা সব কিন্তু আতর বানাইল, আতর বানাইল, হ্যান্ডমেড সব কিছু আছে। কেক স্ট্যান্ড, ওকে, আপনারা কেক নিয়া থইতা পারবা, বিভিন্ন জিনিস থইতা পারবা। ঘরো এগু ডিজাইনার কিন্তু, ওই দেখউক্কা, খুব সুন্দর ডিজাইন কিন্তু। ওকে, আলহামদুলিল্লাহ। আপনে সিলেটি অনলাইন অখন ফেসবুকো লাইভ দেখিলউক্কা। ওকে, ইনশাআল্লাহ। তো আপনে দেখতা পারবা। ও দেখছইন নি? আলহামদুলিল্লাহ, আমি এক জিনিস মনো রাখইন যেন, আমি একটা জিনিস কই, বকা। আপনে বকা একটা। দেখউক্কা ভাই বইনাইন অকল, আমরা একটু বকা, আপনে বকা। এই দেখউক্কা, আমরার এই যে বইন নানি, আলহামদুলিল্লাহ, তাই নিজে, ইটা কিন্তু অনেক হেল্প সাপোর্ট অয় আমরার ফ্যামিলির মাঝে। আমরা অনেক সময় মনে করি যেন ছোট একটা জিনিস, কথা আছে না নি, বিন্দু বিন্দু জল হতে পারে নদী সাগর, এরকম একটা কথা আছে। তো ছোট ছোট সাপোর্ট থাকি কিন্তু ছোট একজনর সাপোর্ট, আপনারা হয়তো অখন দেখো 100 ভাই বইনাইন অকলে দেখরা, আপনারা যদি একটা শেয়ার করইন, হয়তো অনেকে জানতা পারবা। আর জানার বাদে আইয়া এরকম কি রিংর অর্ডার দিতা পারবা। অনেকও বিয়ার মাঝে আমরা অনেক গিফট অকল দেই, যেমন গতদিন আমার আব্বা আম্মা, আমার এক চাচা ঘরর বইনর বিয়াত আমরা গেছলাম, ইখানো গিয়া পাইছইন, টকি একটা করি পাইছইন, একটা স্কার্ফ পাইছইন, এবারে একটা আতর পাইছইন। সো খুব সুন্দর লাগছে আমার দেখিয়া, স্মল জিনিস, হয়তো টেকা কিন্তু 5-10 পাউন্ড করি জনে খরচ করছইন, ফ্যামিলি অত খুশি অইছইন, চিন্তা করতা পারতা নায়। সো এই যেন আপনার এই বইনে যেন বানাইরা, ওই দেখউক্কা, আপনার বুকমার্ক অকল দেখরা, এর বাদে কি রিংস অকল দেখরা, আপনারা চাইলে কিন্তু এরকম আপনারা ফ্যামিলির কুনু অনুষ্ঠানো কিংবা বিয়ার মাঝে আপনারা দিতা পারবা ইনশাআল্লাহ। জি, জি। এগুলো কিন্তু আপনি কেকস বা কাপ কেকস বা চকলেট এগুলো রাখতে পারবেন এটাতে। Thank you বইন আপনারে। ওকে, আল্লাহ বারাকাত দেউক। ওয়ালাইকুম আসসালাম। আল্লাহ বারাকাত দেউক আপনার বিজনেসর মাঝে। মনো রাখইন যেন এক জিনিস, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন আমরা বিজনেস করতে। অখন আরো বইনে চাটনিও বেচরা, মাশাআল্লাহ। আমরা অখন গিয়া বাদে আরো কততা দেখাইমু, সুবহানাল্লাহ। আজকে আপনারা লগে থাকউক্কা সিলেটি অনলাইনর লগে, দেখতা পারবা ইখানো আমরার এই লন্ডনর মাঝে আমরার বইনাইন অকলে অনেক অনেক জিনিস অকল তারা মানে করতা পারইন। ওই দেখউক্কা, ইখানো আরো বইন আছইন, ভাই আছইন, তারা স্কার্ফ ইয়ে কররা। আরো দেখউক্কা বাচ্চাইন্তর লাগিয়া খেলার লাগিয়া ইখানো রাখা অইছে, বাচ্চাইন যেন আইবা এনজয় করবা। ওই দেখউক্কা লাইন ধরছইন, এই খেলা দেখাইবা। ইনো খালি মুসলমান নায়, ইখানো অনেক নন মুসলমান অকলও আইছইন। ইখানো আরো দেখরাম, ওই দেখউক্কা, smell fame each, ওই দেখউক্কা, আপনারা যদি চাইন, ওই দেখউক্কা, আরেকটা দেখাইলে, ওই দেখউক্কা, ফ্রেম ইখানো আছে। আপনারা আইলে দেখউক্কা আরবিতে লেখা, মাশাআল্লাহ, ওই দেখরা নি? আপনারা চাইলে আপনার নিজর নাম আরবিতে লেখাইতা পারবা, ওই দেখউক্কা, ও মাশাআল্লাহ, দেখরা নি, যে সুন্দর সুন্দর ফ্রেম। আপনারা আজকে তো ইনো আইলে পাইবা, আর যদি আপনারা আজকে ছাড়া অইন্য দিন আইন, সিস্টার, আপনার ওগুর নাম কইবায় নি? ওকে, ওই তো কন্টাক্ট, আপনার নামটা কইন না, প্লিজ। Hanifa. না, না, where people can find you? H_designs on Instagram. Instagram, okay. Joy. You can tell your number as well if you want. 07518572912. ওকে, মাশাআল্লাহ। আপনারা যদি চাইন এরকম ওই দেখউক্কা ফ্রেম বানাইতা, আরবিতে লেখা, কিংবা আপনারা নিজর নাম লেখাইতা চাইন, কিংবা কেউরে বিয়াত গিফট দিতা চাইন কুনু কিছু, তা অইলে আপনারা প্লিজ যোগাযোগ করবা। ওই দেখউক্কা আমার এই বইনর ডিটেইলস আছে ইখানো, আলহামদুলিল্লাহ আমরা সাপোর্ট করমু। এরকম আমরা বইনাইন অকলরে, ভাইয়াইন অকলরে, মাশাআল্লাহ। Thank you sister, may Allah give barakah to your business. আমিন, জাযাকাল্লাহ খাইর। ওই দেখউক্কা আরেকটা অইলো গি বিজনেস, ইখানো অইলো গি রিং, দেখরা নি, মাশাআল্লাহ। সো, খুব ভালা লাগের, কতখানো দেখাইমু, আতর দেখাইছি। আসসালামু আলাইকুম, অনো দেখরাম আমার আরক ভাই ইনো আছইন, মেডেল উডেল লইয়া ইখানো আছইন, ভাই একটু জিগাই। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম ভাই, কিতা খবর? ওই তো আছি ভালা, আলহামদুলিল্লাহ। আজকে আমরা মাদ্রাসার থুড়া অ্যাডভার্টাইজমেন্ট করিয়ার। আমরার মাদ্রাসার নাম অইছে গিয়া তাইয়্যিবুন মাদ্রাসা, হুরুতাইন। জি, আলহামদুলিল্লাহ, ধন্যবাদ। আপনারার দোয়ায় ইনশাআল্লাহ আমরার মাদ্রাসা ভালা চলতো। আর আমরা আছি কমিউনিটির লাগি, কমিউনিটির বেনিফিট করার লাগি। সো আমরার মাদ্রাসার নাম অইলো গিয়া তাইয়্যিবুন মাদ্রাসা। আমরা হুরুতাইন নেই 4 বছর থাকি 16 বছর। ইগু অইছে গিয়া বাৎসরিক, সেপ্টেম্বর থাকি জুলাই পর্যন্ত। মাদ্রাসা অইছে গিয়া 36 সপ্তার লাগি। আর অইছে গিয়া কোরআন পড়ানি অয়, আরবিক পড়ানি অয়, ইসলামিক স্টাডিজ পড়ানি অয়। এগু দুইটা প্যাকেজ আছে, একটা অইছে গিয়া সোমবার থাকি বৃহস্পতিবার উইকডে, 5:40 টু 7:40। ইটা অইছে গিয়া 7 আওয়ার্স কোরআন আর 1 hour Islamic studies. আর আছে অইছে গিয়া আমরার উইকেন্ড মাদ্রাসা, ইদার স্যাটারডে আর নাইলে সানডে। ইটাত অয় গিয়া 10টা 15 থাকি 3টা পর্যন্ত পড়ানি অয়। এগুত হিকানি অইবো গিয়া কোরআন, Arabic, Islamic studies, আর 45 মিনিট ব্রেক থাকে। আমরার পাঁচটা শাখা আছে আলহামদুলিল্লাহ, Stratford, Ilford, Wembley, Edgware road আর হোয়াইটচ্যাপেল। সো যেটা আপনারার সুবিধা অয় ইনশাআল্লাহ, আমরা এনরোলমেন্ট নিয়ার, আপনারা ইয়ে করবা ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। দেখউক্কা, একটা হাদিস গতকালকে আপনারারে কইছি, ছয়জন মানষর জানাজা পড়ছি। এর ভিতরে একজন আছলা অইলো গিয়া আমরার লন্ডনর মাঝে বাঙালি কমিউনিটির মাঝে সবচেয়ে একজন পরিচিত ব্যক্তি অইলো গিয়া এনাম আলী ভাই। তাইন আর আরোজনর জানাজা পড়ছি, অউ দিনও ছয়জনর মাঝে একজন অইলো গি মাত্র 5 বছরর একজন বাচ্চা। মউত এমন এক জিনিস, কার কুন সময় অইবো কেউ জানি না। তো কালকে যে কথা বারবার কইছি, এই জিনিসটার আজকে একটা প্রমাণ আপনারারে দিলাই। যে কথাটা কইছি, মানুষ মরার বাদে তিন জিনিস তার কন্টিনিউ করে। এক জিনিস অইলো গিয়া যদি ওয়ালাদে সালেহ, নেক আওলাদ থইয়া যাইতা পারইন, এই আওলাদে যে দোয়া করবো, আপনার ইটা কাম আইবো মরার বাদেও। এখন এই যে মাদ্রাসা দেখলা ইনো, তাইয়্যিবুন যে মাদ্রাসা, ইখানো কিন্তু এই আপনার ওয়ালাদে সালেহিন বানানি অয়, কোরআনে হাফিজ বানানি অয়, আলিম বানানি অয়, আপনার ইসলাম এডুকেশন দেওয়া অয়, মা বাপরে চিনানি অয়, আল্লাহ চিনানি অয়, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চিনানি অয়, এইরকম প্রতিষ্ঠান। তো আমরা ইটার সহযোগিতা করতাম, number one. Number two অইলো গি, যে জিনিসটা আপনে যে সময় কুনু ইলিম শিক্ষা দিয়া যাইবা, এই ইলিম যতজন মানষে পড়বা, continue carry on অইবো, আপনে ইটার সওয়াব পাইবা। দেখউক্কা, এই জাগাত কিন্তু এই ইলিম শিক্ষা দেওয়া অর। সুবহানাল্লাহ, আপনারার শেয়ারর কারণে আজকে একজন মানষে যদি জানইন এই তাইয়্যিবুন সম্পর্কে, একজন মানষে যদি এখানো লার্ন করইন, আপনারা কিন্তু ইটা সওয়াব পাইবা, কারণ আপনারা সহযোগিতা কররা। তিন নম্বর যে জিনিসটা অইলো গিয়া, আমরা এমন জাগাত সাদাকাতুল জারিয়ার কাম করিয়া যাইতাম, যেখানো নাকি মসজিদ, মাদ্রাসা, রাস্তাঘাট কিংবা দিনী প্রতিষ্ঠান, এইরকম জাগাত আমরা সহযোগিতা করিয়া যাইতাম। তখন অইবো কিতা, যতদিন পর্যন্ত ইটা কন্টিনিউ অইবো, আমরা সওয়াব পাইমু। ইটা অইলো গিয়া একটা প্রমাণ মাদ্রাসা। এক জাগাত দেখউক্কা, এক ঢিলে তিন পাখি মারা যার, সুবহানাল্লাহ। কালকে আপনারারে অখান কইছি, এনাম আলী সাব যেইন, তাইন কিন্তু তান আল্লায় লক্ষ লক্ষ পাউন্ডর মালিক এই দেশো করছইন। যে জাগাত কুইনে নিয়া তানরে, কুইনর বাড়িত তান খানি গেছে, সুবহানাল্লাহ। কুইনে তানরে টাইটল দিছইন। লন্ডনর, ইউকের যে প্রাইম মিনিস্টার অকল আছইন, তিনজন প্রাইম মিনিস্টার তান লাইফো না চাইরজন পাইছইন, সবে কিন্তু তানরে চিনতা। এইরকম পাওয়ারফুল মানুষ। এই মানুষ কিন্তু মারা গেছইন, মাত্র তিন পিস কাপড় তান লগে গেছে, ইটা অইলো গি কাফন, আর কিচ্ছু লগে গেছে না। আপনার আমারও যাইতো নায়, যাইবো কিরকম এইরকম প্রতিষ্ঠান। আউক্কা খালি এইটা দি নায়, দুনিয়ার যত মাদ্রাসা প্রতিষ্ঠান অকল আছে, হাফিজি মাদ্রাসা অউক্কা, আলিয়া মাদ্রাসা, কওমি, যে কুনু মাদ্রাসা যেখানো ইলিম শিক্ষা দেওয়া অয় কিংবা স্কুল, কলেজ যেটা আছে, ইউনিভার্সিটি আছে, ইতারে আমরা সাপোর্ট করতাম, দিনী শিক্ষার প্রতিষ্ঠানরে আমরা সাপোর্ট করতাম, অউ নিয়তে সাপোর্ট করতাম। ইখান থাকি কিন্তু মানুষে ইলিম শিক্ষা করবো, don't worry, it's okay, it's okay, don't worry. মানুষে ইলিম শিক্ষা করবো, মানুষে আমল শিক্ষা করবো, মানুষে আল্লাহ চিনবো। আর আজকে যে সংগঠনটা অর্গানাইজেশন করছইন, এরার নাম অইলো গি ফেইথ ইন্সপিরেশন। এই ফেইথ অইলো গি আমরার ইমান, ইমান থাকে না, তে কিচ্ছু কাম আইতো নায়, বুঝছইন নি? তো ঠিক আছে, জাযাকাল্লাহ খাইরান, খুশি অইছি আপনার এই জিনিসটা আপনারা কররা, যেরো আপনারা ইটা প্রতিষ্ঠা করছইন, ইনশাআল্লাহ। আপনারা লগে আছইন, আমরার লাগি দোয়া করবা। ইনশাআল্লাহ। সিলেটি অনলাইনো কয়েক হাজার ভাই বইন অকল আছইন, তারার লাগি দোয়া করবা ইনশাআল্লাহ। ডেফিনেটলি। জাযাকাল্লাহ খাইরান। থুড়া তিলাওয়াত করি আমরারে একটু হুনাইলাউক্কা, বরকতর লাগি ইনশাআল্লাহ। সুন্দর করি ইনশাআল্লাহ। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر. وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. سلام هي حتى مطلع الفجر. মাশাআল্লাহ, জাযাকাল্লাহ খাইরান। মনো রাখইন জানো, কোরআন এমন এক জিনিস, পড়লেও সওয়াব, শুনলেও সওয়াব। আপনারা অখন যে প্রায় শত শত ভাইয়াইন অকলে যেন হুনছইন, ইটা কিন্তু সওয়াব আপনারা পাইলিছইন। একটা হরফে 10টা সওয়াব, আপনে কিন্তু সওয়াব পাইছইন। সো জাযাকাল্লাহ খাইরান, আল্লাহ কবুল করুকা। আজকে দেখউক্কা অনেক মানুষ আইছইন এই London Muslim centre. আমরা অনেক সময় মনে করি ইস্কন মসজিদো খালি নমাজ পড়া অয় আর যাই গিয়া জানাজা পড়া অয়, জি না, অনেক প্রোগ্রাম অকল, অনেক অ্যাক্টিভিটিস অয়। তার একটা প্রমাণ অইলো গিয়া আজকে এই লন্ডন মুসলিম সেন্টারো এই যেনে একটা মেলার আয়োজন করা অইছে, যেখানো আপনার ফ্যামিলি লইয়া আইতা পারবা, অনেক জিনিস ইনফরমেশন জানতা পারবা। আমরার দেশর মেলা তো আছে না, খালি মেলাত গেলাম, খই খাইলাম আর কিতা খাইলাম, ইলাখান নায়। ই দেশর মেলা অইলো গিয়া আপনে ইসলামিক বুক অকল কিনবা, কিংবা আপনে খাইবা, কিংবা আপনে এনজয় করবা, ফ্যামিলি লইয়া আইবা, অনেক কিছু জানবা। ইটা অইলো গি আজকের এই মেলার মেইন গোল। জাযাকাল্লাহ খাইরান ভাই, দোয়া করবা ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ওকে, আমরা আস্তে আস্তে এগিয়ে, ওই দেখউক্কা আপনারারে যে ইসলামিক বুক কইছি, আসসালামু আলাইকুম। ওই দেখাইলে আপনারা ইসলামিক বুক অকল ইকানো আছে। আপনারা বাচ্চাইন্তর লাগি যদি চাইন, এইরকম ইসলামিক বুক, বাংলা, ইংলিশ সব কিছু আছে, আপনারা নিতা পারবা, যেটা আপনারে হেল্প করবো। মনো রাখইন যেন একটু আগে যে জিনিসটা কইছি, ইনশাআল্লাহ। ইকান অইলো গি London enterprise academy, ইটা অইলো গি একটা স্কুল। সো আপনারা যদি চাইন আপনার বাচ্চাইন্তরে এই স্কুলো দিতা। Sister, you wanna say anything about your school? You wanna say anything about your school? Okay, okay. I should leave it. You don't want it? Okay, no problem. আচ্ছা, আমি কইলাই, London enterprise academy, ইটা অইলো গি একটা স্কুল, আমরা কমার্শিয়াল রোডর মাঝে আছে। আপনারা যদি চাইন, আপনারা বাচ্চাইন্তরে এই স্কুলর মাঝে দিতা চাইন, তে আপনারা আউকা, দিতা পারবা, যোগাযোগ করতা পারবা। এই স্কুলো আমি কয়েকবার গেছি, অনেক প্রোগ্রামো গেছি, আর ইকানো অনেক বড় বড় মানুষ অকলও আইছইন, ওয়ার্ল্ডর ফেমাস মানুষ অকল। So thank you, আপনারা আইবা, ভিজিট করবা। Free summer school. We're running a free summer school from, yeah. It's a 4-week program. It's completely free, and we're starting from 25th of July. So like this Monday. No, it's free. It's free. It's free. Yeah, there's going to be loads of summer activities, sports activities, and trips too for the kids. Which area you guys going? Sorry? কোন জায়গায় যারা? Where? The trips, we're going to plan them, but it's happening, definitely happening. Last year it was very fun. I think we took kids to Legoland and like Chessington, and all of this was for free. How they can register their name? If they just come on Monday, and they can register at our office, and obviously like there's our phone number, they can call us too. You can tell the phone number as well. Yep, so if you can call us at 0207 4260 746. Okay, thank you very much. আপনারা যদি আপনারা বাচ্চাইন কিংবা আপনারা কেউ যাইতা চাইন এই সামার ক্যাম্পর মাঝে, আপনারা please, summer school 2020 যদি যাইতা চাইন, তে আপনারা প্লিজ আপনারা London enterprise academy যোগাযোগ করবা ইনশাআল্লাহ। Thank you sister. ওকে, আসসালামু আলাইকুম। অখন দেখাইলাই ভাই, ওই দেখউক্কা, খেলাধুলা থুড়া দেখাইলাই। ওই দেখিলউক্কা, ইকানো বাচ্চাইন্তরে বালা মাশাআল্লাহ ফালাফালি কররা, খুব বালা এক্সারসাইজ অই যার। দেখরানি, আপনারাও যদি চাইন এই এক্সারসাইজ করতা বাচ্চাইন্তরে লইয়া আইয়া, তে আপনারা করিলিবা ইনশাআল্লাহ। ওই দেখউক্কা, ইকানো বুরকা অকলও আছে সুন্দর সুন্দর, আপনারা চাইলে কিনা নিতা পারবা। ওকে, আমরা অক সাইডে একটু যাই, গিয়া খেলনা উলনা দেখাই বাচ্চাইন্তর। ওকে, ওই দেখউক্কা বাচ্চাইন্তর খেলনা উলনা আছে ইকানো, আপনারা চাইলে কিনতা পারবা। ইকানো ছোট ছোট জায়নামাজ আছে, বাচ্চাইন্তরে নমাজর লাগি আমরা এনকারেজ করবার লাগিয়া এইরকম বাচ্চাইন্তরে নিয়া দিতাম পারি, ইসলামিক বুক অকল নিয়া দিতাম পারি, যেখানো বাচ্চাইন্তে অনেক জিনিস শিখতা পারবা ইসলাম সম্পর্কে। ওই দেখউক্কা ইনো আছে A to Z, মানে সব কিছু জানতা পারবা। আর অনেক যে অইব। ভাই, আপনে কিছু কইবা নি আপনার দোকান সম্পর্কে, প্লিজ? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ, আমরার গেছে অনেক বাচ্চাইন্তর আইটেম অকল আছে। Very good for তারা লার্নিংর লাগি, হ্যাবিটস, বালা হ্যাবিটস বনবার লাগি, মাশাআল্লাহ। টয়েজ, দেখউক্কা, টয়েজ আছে, ইতা টয়েজর মাঝে আপনার যে বালিশ, অয়, অয়, বালিশ, ইতা এমন আরামর বালিশ, বুঝছইন নি? মানে ইতা এমন ভাবে বানানি অইছে, খালি ইয়াং মানষর লাগি নায়, বুড়া মানষেও ফায়দা পাইবা, অত আরাম। এর মাঝে, ইটার মাঝে আপনার পাইলা, আয়াতুল কুরসি পড়লো, সুবহানাল্লাহ। আমরা সবেও জানি আয়াতুল কুরসি পড়া আমরার লাগি কত একান্তক জরুরি এবং কি ইটার কত ফায়দা। তো ইটা আমরার আয়াতুল কুরসি, সূরা কুল হুয়াল্লাহ, কুল আউযু বিফালাক, কুল আউযু বিন্নাস, ঘুমাইবার দোয়া, সব টিপার লগে আইবো, অটোমেটিকলি বন্ধ অইবো। সেফটির মাঝেও তারা ইটা ভেরি গুড। এখানে একবার চিন্তা থাকে না নি, ব্যাটারি জিনিস লইয়া ঘুমাইতো কিলা বাচ্চা বা, তো ইটা সেফটির মাঝে একেবারে 100% অ্যাওয়ার্ড করা। এর মাঝে আপনার বাচ্চাইন্তর লাগি ইতা ফুতুল অকল, মানে ডল অকল অইলেও আপনার ফেয়ারলি বানাইল, ডিজাইন করা, বুঝছইন নি? আর অনেক ফায়দার জিনিস, সূরা কেরাতও শিখতে পারবো। আপনার এখন যদি কেউ কিনতা চায় না কিনা, কোন জায়গাতে আপনারা যোগাযোগ করতে? আলহামদুলিল্লাহ, আমরা কান্দাত আছি, হোয়াইটচ্যাপল আছি, ফোর্ডহাম স্ট্রিট, সুন্নাহ ট্রেন্ডস। সুন্নাহ trends, 24 Fordham Street, London E1 1HS। আপনারা আইবা ইনশাআল্লাহ, আমরার গেছে অনেক আইটেমস আছে, তুব আছে, পারফিউমস আছে, আবায়া আছে। স্পেশালি আমরার ফোকাস অইলো আমরার ফিউচার জেনারেশন কিলা তারা টপ লেভেলর মাঝে তারা আইতো। আলহামদুলিল্লাহ, জাযাকাল্লাহ খাইর। বারাকাল্লাহ ফিক। বারাকাল্লাহ ফিক। ভাই বোন অকল, আপনারা অউ দেখছইন যেনে বালিশ, দেখউক্কা, আয়াতুল কুরসির কথা ভাইয়ে কইছইন। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইলো কি, যে মানষে ফরজ নমাজ পড়ি আয়াতুল কুরসি পড়বা, ফরজ নমাজ পড়ি আয়াতুল কুরসি পড়বা, তান যুদি নানি এর বাদে তাইন মারা যাইন, ফজর বাদে পড়ছইন, জোহরর আগে মারা যাইন, তা অইলে তাইন জান্নাতি। সুবহানাল্লাহ। কইছইন যে মানষে আয়াতুল কুরসি পড়িয়া রাইত ঘুমাইবা, এর বাদে চাইরো কুল পড়িয়া ঘুমাইবা, এর বাদে সূরা বাকারার লাস্টর যে তিন আয়াত আছে পড়বা, সুবহানাল্লাহ, ফেরেশতা অকলে তানরে আস্তা রাইত মানে প্রোটেক্ট করবা। কইছইন যে মানষে ঘর থাকি বারইবা, বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ, ওয়ালা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ পড়বা, বাদে আয়াতুল কুরসি পড়ি লইবা, একজন দুইজন ফেরেশতা তানরে বডিগার্ড দিবা আনটিল ঘরো আইবার আগ পর্যন্ত। আপনার বাচ্চাইন্তে অউ দেখউক্কা, আমরা অনেক সময় নানি, আমি একটা জিনিস কই, আমরা স্পেশালি বইনাইন অকলে করইন কিতা, বাচ্চাইন্তরে ঘুম পাড়াইবার লাগিয়া অউ যে টিঙ্কুল টিঙ্কুল কিতা স্টার, হাওয়ায় কিতা মারে, দৌড়াইয়া মার, অতা করইন নানি। আমার বইনাইন অকলরে আমি রিকোয়েস্ট করমু, প্লিজ আপনারা বাচ্চাইন্তর লগে এরকম একটা বালিশ নিবা, যে বালিশর মাঝে মাথা দি দি আয়াতুল কুরসিটা হুনবো, আপনার বাচ্চাইন্তে সূরা ইখলাস হুনবো, আপনার বাচ্চাইন্তে অন্যান্য সূরা অকল হুনি হুনি ঘুমাইবো। প্লিজ, প্লিজ, আমরা এই বাচ্চাইন্তরে কোরআনর জিনিস অকল হুনাই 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 তারার অভ্যাস যুদি করি, আশা করা যায় আমরা মারা যাওয়ার বাদে আমরার বাচ্চাইন্তে এই আমলটা করবো। আর আমরা বাচ্চাইন্তরে যুদি নানি টিঙ্কুল টিঙ্কুল হুনাইয়া ঘুম পাড়াই, কিংবা কানলে যুদি আমরা তারারে এই গান হুনাই, বুলে ইন্ডিয়ান গান আর ইংলিশ গান হুনাই হুনাইয়া তারারে শান্তি রাখি, তা অইলে মনো রাখবা, আপনে মারা যাওয়ার বাদে আপনার বাচ্চাইন্তে গানও গুনগুনি গুনি করবো, কারণ আপনে হিকাইরা ওটা। সো আপনে যে জিনিসটা হিকাইরা, অউ জিনিসটা আপনে পাইবা। সো জাযাকাল্লাহ খাইরান ভাই, আমি দোয়া করি আল্লায় আপনার বারাকাত দেউক্কা। আর আপনারার গেছে রিকোয়েস্ট রাখবো, আপনারা প্রাইসটা কমাইয়া রাখবা, যাতে মানুষে লুক আফটার করবো, আলহামদুলিল্লাহ, আইবা। আর আমরা খুশি করি, আমরার গেছে খুশি অইয়া যাইবা ইনশাআল্লাহ। খালি প্রাইস দি নায়, সার্ভিস দি আমরার গেছে পাইবা, 100% সার্ভিস পাইবা। কারণ and of the day খালি বিজনেসর লাগি নায়, আমরা মুসলমানর মাঝে একটা সার্ভিস থাকতো, প্রোভাইড। আমরার মেইন টার্গেট অইলো আমরা service, 100% service satisfaction guarantee ইনশাআল্লাহ আমরা অফার করি। আইবা ইনশাআল্লাহ 24 ফোর্ডহাম স্ট্রিট। এমনে আমরা যে কোম্পানির প্রাইসে তারা আমরারে রেকমেন্ড করে বা তারা বেচে, আমরা সেম প্রাইসে বেচরাম, 26 পাউন্ড করি পিলোস, আর একটার দাম ইনো 28 পাউন্ড। আর 26 পাউন্ড, আর ইনো একটার দাম খালি 28 পাউন্ড। ইটার কালারর লাগি, ইটার ডিজাইনর লাগি, তারার কস্ট এক্সট্রা লাগি মনে হয় তারা 26 পাউন্ড অ্যাভারেজ। এবং কি আমরা আরেকটা জিনিস আমি অ্যাড করিলাই, বাচ্চাইন্তরে নমাজ পড়াইবার লাগি তো আমরা সবেও চেষ্টা করি, নায় নি? তো আমরার বাচ্চাইন্তর গেছে wide range of prayer mats আছে। আর ইটা ই জিনিসে কিতা অয়, এক বাচ্চা হে তার জায়নমাজ লইয়া হে বইবো। আর ইটার কারণে নানি তারে কওয়া লাগে না, নমাজর টাইম অইলেও হে তার বা তাইর জায়নমাজ তারা লইয়া আইবো। বুঝছইন নানি? সবেও দেখছইন নানি? আদারওয়াইজ মানে একটা পার্সোনাল জিনিস অইলে দেখইন যেন বাচ্চায় তার বালা পায়। তো ওটা 5 pound, only 5 pound, আলহামদুলিল্লাহ। কোয়ালিটিও বালা, বুঝছইন নি? ল্যামিনেট ফ্লোরর লাগিও ঠিক আছে, কার্পেটর লাগিও ঠিক আছে, মাশাআল্লাহ। আলহামদুলিল্লাহ, আইবা, জাযাকাল্লাহ খাইর। আল্লায় সকলরে বালা রাখতা ইনশাআল্লাহ, ইমান আমলর দিকে আমরারে তারাক্কি অইবার তৌফিক দিতা ইনশাআল্লাহ। জাযাকাল্লাহ। জাযাকাল্লাহ খাইরান। আমরা দেখছি এক ভাই, আপনারা যদি চাইন, আপনারা আইতা পারবা। ইস্ট লন্ডন মসজিদ থাকি বেশি দূরই না তারার দোকান। সো আপনারা প্লিজ আইবা, আইয়া এই ভাইর ব্যবসার মাঝে আইয়া লইবা আপনারা। যদি প্রাইসও বেশি দামও লইন, আপনারা আমরারে ইনফর্ম করবা ইনশাআল্লাহ। আমরা আইয়া লাইভ আরবার দিকে কেনে দাম বেশি লইলা ইনশাআল্লাহ। আল্লায় বরকত দেউক্কা। আর আমরা যে বাচ্চাইন্তরে যে পিলোটা কইছি, ইগুতা আপনারা চেষ্টা করবা, আপনারা যারা বাচ্চাইন আছইন, তারারে দিতা ইনশাআল্লাহ। অখন ওই দোকান ভাই ইনো আতর বেচরা, আলহামদুলিল্লাহ। ওই দোকান আতরর দোকান আছে, ইখান আসলে অনেক মানুষ আছইন ওই দোকান। আতর, পারফিউম সব কিছু আছে। ওই দেখউক্কা, ইখানো জায়নমাজ অকলও আছে, বুঝছইন? ওই দেখউক্কা, ইখানো আরো আতরর আছে, জায়নমাজ আছে, অনেক জিনিস আছে ইখানো। আপনারারে দেখাইলাই, খালি ওদের ইখানো মুসলমান, মুসলমান নন মুসলমান অনেক কিন্তু আজকে এই প্রোগ্রামো আইছইন, আইয়া আপনার ইয়ে কররা, এই প্রোগ্রামটারে উপভোগ কররা, দেখরা, এনজয় কররা। সো, সুবহানাল্লাহ, আলহামদুলিল্লাহ। ওই দেখরানি, ইগুর মাঝে উঠে তারা নাচরা দেখরানি কিলাখান। নাচার কারণে খুব বেশি লড়াচড়া অর। উপরে কিন্তু আরো ফ্লোরর মাঝে অর। ওই দেখউক্কা বাচ্চাইন্তে আইলে ইনো বেলুন কিনা নিতা পারবা, খাইতাও পারবা ইখানো। খানি আছে, ওই দেখউক্কা আরো ইনো, ও, ওকে, no problem. ওকে, সো আমরা ওবাদে খানিত যাইরাম গিয়া, ইনশাআল্লাহ। ওকে, সো আমার, ওকে, আমার এক ভাইর অখন, আচ্ছা, বইন, আপনারারে তুলতাম না, খালি আচার তুললাই। খালি আচার তুললো। আচার, আচার, আপনার কিতা কিতা আচার আছে কইও। অন্য শেষ অই গেছে। আমার মায়ার ভাই, শেষ অইলে কিন্তু বানাইয়া আর বা আনবা, অসুবিধা নাই। আমি মাতাম না এবার। জমা তুকার নাম কিতা? না, না, আমি, ইনো আছে হোমমেড, Naga Piku. Naga Piku. Yes, গার্ডেনর নাগা। They are homemade, fresh Naga Piku. একটা বক্সর দাম কত? ইটা 1 পাউন্ড করি এবলা। অখন 1 পাউন্ড নি? ও, এখন 1 পাউন্ড। 2.50 আছিল, 1 পাউন্ড এবলা, 1 পাউন্ড। মাশাআল্লাহ, মাশাআল্লাহ, সকালে আইও। জলদি আও, 1 পাউন্ড লাগিছে। Only last few left. এখন আছে বড়ই চাটনি আছে, হোমমেড, ফ্রেশ বড়ই চাটনি ইনশাআল্লাহ। থুড়া ঝাল আছে, থুড়া মিঠাও আছে। আচ্ছা, কুনু যদি প্রোগ্রামর মাঝে, পার্টির মাঝে দেওয়া অয় নি না, জাস্ট খালি অনো বেচার লাগিয়া? অনো খালি বেচার লাগি। খালি অনো বেচার লাগিয়া? পার্টির লাগি দেওয়া যাইব ইনশাআল্লাহ। দেওয়া যাইব নি? দেওয়া যাইব। আচ্ছা, কত করি দেওয়া অইব? পার্টির লাগি কত করি দেওয়া পার্টির লাগি তো 2 পাউন্ড করি ইচ। ইয়া আল্লাহ, অখন তো 1 পাউন্ড, পার্টির লাগি 2 পাউন্ড। এখন লাস্ট, এখন তো ইভেন্ট শেষ অই যার না নি? জি। তো এখন আমরা সেল লাগাইছি, বেচিলাম ইনশাআল্লাহ। আচ্ছা, আচ্ছা, মাশাআল্লাহ। But অগুন very nice, the homemade Naga pickle. আচ্ছা। ইনশাআল্লাহ। আর আমরার তো চানা আছিল অনো, চানা আছিল, তন্দুরি আছিল। মজা আছিল, ভেরি নাইস, সারা গেছে কি? মাশাআল্লাহ। আপনি খাইছিলেন নি? খাইছি, আলহামদুলিল্লাহ। Very nice. আমি নিজে বানাইছি সব। নিজে বানাইছইন নি আপনি? জি। মাশাআল্লাহ, মাশাআল্লাহ। ওকে, কে বানাইছইন দেখিলাউক্কা তান চেহারাটা একবার। মাশাআল্লাহ। সব নাম তাইন কামাইলারা, আসলে বানাইছইন কিন্তু ভাবি আর বইনাইন্তে। আমি সাথ দিছি, আমি সাথ দিছি। সাথ দিছইন, আচ্ছা, আচ্ছা। তাইন সাথ দিছইন, এর লাগি তান নাম অই যার। আসল ও আমার ভাই মিঠু। ভাবি অকলে করছইন। ইখানর কুনু খবর নাই। মিঠু, কিছু খাবা? কিতা খবর? ভালা আছইন? খুব ভালা লাগছে, জি, ভালা আছি। কিলাখান লাগের আজকের এই খুব ভালা লাগছে। তাইনর ফার্স্ট মেলা। ফার্স্ট মেলা নি লন্ডন? সুবহানাল্লাহ। কিলা লাগের কও? ও, ভালা লাগছে। ফার্স্ট মেলা লন্ডন। ও, ভালা লাগছে, খুব ভালা লাগছে। ইলাখান দেখছইন নি আপনারা বাংলাদেশো এরকম? আপনার ইয়ে দেখছি। জি? এমনি প্রোগ্রামও দেখছইন না? জি, জি। মেলা ইলাখান দেখছইন নি? না, ইলা মেলা দেখো। দেখো, একটা জিনিস জানি, আমরা ইখানো মেলা যেন করি না নি, বাংলাদেশর মেলাত গেলে আমরা কই ওটা ওটা কিনি আনার লাগি যাই, কিন্তু ইনো মেলার মাঝে আমরা অনেক জিনিস লার্ন করি, বুক অকল নেই যেনে কিংবা ইনফরমেশন পাই, বইনাইন অকলে আত দি বানাইয়া আনইন, ইটা কিন্তু আসলে দেশো ইলা মিলে না অনেক সময়। ইটা আপনার কাছে কিলাখান লাগে একটু? এটা খুব ভালা লাগছে, এটা দেখিয়া। দেশো তো মেলা মানে গান বাজনা। হ্যাঁ, খুব ভালা লাগছে। আর নাইলে কুনু বীর সাবর কিতা? হ্যাঁ, হ্যাঁ। না, ঠিক আছে, আমরা, you know, we have variety of stalls here. আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, we got nearly 30 stalls today. আচ্ছা, আচ্ছা। 30টা স্টল আছে, এভরিথিং, থোব তনে একবারে perfume, kids toys, we got some homemade drinks here, alhamdulillah. MashaAllah. The mojito drinks. Alhamdulillah. And we got our biryani. They're going very fast now, so if you're around, please come down to the London Muslim Centre. They're all going for 2 pound now, inshallah. All going for 2 pound, inshallah. আচ্ছা, আমি এখন আমার আরো এক বড় ভাইরে পাইছি, আর তান আমি আরেকটা জিনিস তান পরিচয় দেই, তান অইলো গি আমরার আইনগ্রোভ যেনে লাইম হাউস অনো আইনগ্রোভ আছে পপলার, এই মসজিদর সম্মানিত সেক্রেটারি তাইন। আলহামদুলিল্লাহ, ভাইয়াইন অকল খালি যেনে একটা সংগঠন লইয়া না, এই ভাইয়াইন্তর সহযোগিতায় আমরার এই ব্রিটেনর মাঝে, আমরার এই লন্ডনর মাঝে অনেক সহযোগিতা অর, মসজিদ কউক্কা, মাদ্রাসা কউক্কা, ইয়ুথ অকলর লাগি, অ্যাডাল্ট অকলর লাগি, আলহামদুলিল্লাহ। ভাই, আজকে কিছু কইবা নি আপনি এই প্রোগ্রাম? আসসালামু আলাইকুম আমিনুর ভাই, জাজাকাল্লাহ খায়ের সিলেট অনলাইনরে। আপনারা অত কষ্ট করি আমরার এই প্রোগ্রামরে আপনারার ইয়ত তুলিয়া ধরছইন, আলহামদুলিল্লাহ। জাজাকাল্লাহ খায়ের for your time, may Allah reward you for that. আলহামদুলিল্লাহ, ফেইথ ইন্সপায়ারে যে আজকের যে fun day organise করছইন, এটা অত্যন্ত beneficial for the local community, specially চিলড্রেনর লাগিয়া। আপনারা দেখরা ইখানো যত বাচ্চাইন আইছইন, ছোট ছোট বাচ্চাইন, মা বাপে লইয়া আইছইন, খুব ফুর্তি কররা, খুব এনজয় কররা, আর সম্পূর্ণ ফ্রি। ইখানো ফেইথ ইন্সপায়ারর কুনু প্রফিট নাই, ইখানো একমাত্র কমিউনিটির মানষে এনজয় করবার লাগিয়া get together, Eid fun day basically. আলহামদুলিল্লাহ, we all enjoying it, ইনশাআল্লাহ। জাজাকাল্লাহ খায়ের আমিনুল ভাই, আপনার সময়র লাগি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম রহমতুল্লাহ বারাকাতুহু। জাজাকাল্লাহ খাইরান। আপনারা চাটনি দেখছইন, আপনারা যদি চাইন এইরকম চাটনি, কিলাখান মজার চাটনি বানাইন, আপনারা যোগাযোগ করবা, ইনশাআল্লাহ আমরা ভাইয়ে করবা। ওই দেখউক্কা আরক ভাইয়ে লইয়া আইছইন, ইটা একবারে রিয়েল হোমমেড কিতা ড্রিঙ্ক লইয়া আইছইন। আমরা অনেক সময় আছে না নি, ইতার নাম করা ড্রিঙ্ক অকল খাইতে খাইতে অনেকর পেটর অসুখ অই যায়, কিন্তু ইগু খাইলে গ্যারান্টি কুনু প্রবলেম অইতো না ইনশাআল্লাহ। কিতা কইন ভাই, একটু কইবা না আপনারা কিতা কিতা ড্রিঙ্ক বানাইন? কিতা কিতা ড্রিঙ্ক ইনো? বানাইন না, কে বানায়? বানাইন নি? কিতা কিতা ড্রিঙ্ক ইনো আপনার কাছে আছে? আসসালামু আলাইকুম। কিতা কিতা ড্রিঙ্ক আছে আপনার কাছে একটু কইবা নি? ইনো অইলো গিয়া mojito drinks. Mojito drink, তাই না? Yeah. খালি সেম ফ্লেভার নি? কিতা কিতা ফ্লেভার আছে? No, so we had a few more flavors, but they're finished now. Alhamdulillah, we're doing well. This is mixed berry, cherry, strawberry, and we had a few more flavors, but alhamdulillah, we've done very well today. We sold out. আপনারা যদি কোনো প্রোগ্রামের মাঝে এরকম ড্রিঙ্কিং ওয়াটার দিতে আছেন, আপনারা নিবারে? Yeah, inshallah. So we don't have no social media yet. We don't have no social media yet, but we do have a phone number. So if you want to contact us, 07432 880592. And if একটা ড্রিঙ্কের দাম কত? So normally we sell them for 3 pound, But for businesses, we have business rates as well. I like making it. I'm good at it. So I thought I might as well try and do it. আলহামদুলিল্লাহ। জাযাকাল্লাহ খাইরান, আল্লাহ এই ব্যবসার মাঝে বরকত দেউক্কা। আর ওই দেখউক্কা আরো আছে, কেন কাপড় উপর আছে, আপনারা যদি চাইন কাপড় কিনতা পারবা ইনশাআল্লাহ। ও দেখছইন এখানো অনেক মানুষ আছইন, অনেক অনেক আছইন। খালি আপনারারে এক ফ্লোর দেখাইছি, উপরে ফ্লোর এখনো গেছি না, আমি যাইমু। এখানো দেখলাম বিরিয়ানির লাগি লাইন লাগি গেছে। আমার ভাই, বিরিয়ানি লাগের, খুব স্পেশাল মনে হয় এটা। ইনশাআল্লাহ দেখিলাইছইন এই স্পেশাল বিরিয়ানির মাঝে। ভাই, আপনার বিরিয়ানির মাঝে কিতা দিছেন অত স্পেশাল? লাম বিরিয়ানি বাংলা। ইয়া আল্লাহ, ইনো বিরিয়ানি। ও আমরা কাস্টমার। ও বিরিয়ানি চাইরা লগে। কিতা চাইরা? আমরা live, you hold it. Live biryani আমরা বানাইছে। আমরা বড্ডু ভাইয়ে, দুলা ভাইয়ে, এনো বাড়ি বিশ্বনাথ, বিশ্বনাথ থাকি লাইভ গরু কাটিয়া আনাইছইন। গরু বিরিয়ানি। আর আমরা বার্গার আছলো 200, within 2 hours all finish. এবলা lamb burger. So that's finished. Biryani. Sorry? Lamb biryani. How many do you want? Just one. You're live on Maya Sylhet. You want a drink with it? ওই তো 2 টাকা। ও নো, আপনে আজকে আপনে লাকি পট। আপনে ওদের ফ্রি ড্রিঙ্ক পাইছো, কিলা লাগের আপনারে? বালা, I'll stay hydrated. Can I have a spoon as well? আর তারা এই সংগঠন নাই নি, তারা ইউথ অকলর লগে কাম করইন, বাচ্চাইন্তর লগে কাম করইন, plus weekly programme অকল করইন। আপনারা যদি ফ্যামিলির কেউ থাকইন, তারার লগে যোগাযোগ করতা পারবা ইনশাআল্লাহ। আমারও হুরুতাইন আছইন, তারারও আছইন নি? আপনার হুরুতাইন থাকলে ওনার নাম লেখাইয়া যাউক্কা। জি, জি। আপনার হুরুতাইন্তরে লইয়া তারা ইয়ে করবা, অ্যাক্টিভিটিস করইন, ইনশাআল্লাহ। এটা ফ্রি করইন। ইনশাআল্লাহ। বুঝছেন? That's please, very good idea. Yeah. ভাই, আমার ওবার গেছে যাউক্কা কি? ভাই, আমার বইনর নাম লউক্কা, তান বাচ্চাইন্তরে দিবা ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান, দেখছইন নি? আলহামদুলিল্লাহ। ভাই, কিতা খবর দেখো? Sister, how many you got, sister? আফা, কটা বিরিয়ানি? How many you guys got? I don't know, we're selling them. Do you like biryani? Yes. Yes. Chicken or lamb? Lamb. Lamb. Alright. Oh, you got the lamb ones. Have you paid? No, you told us to sell it. ও, তারা নিয়া বেচবা আমরার দ্বারা। দেখরা নি, সকলে সকলরে হেল্প কররাম। You're live on TV, ভাই। Sell them for? হ্যাঁ? How much is it? 2 pound নানি? তো 2 টাকা। 2, ask for 2, ask for 2 টাকা। Who's next? Live on Sylhet TV. না, তারা বেচেন নি আমরা। বাদান ভাই, আমরা বলি, sister, have you bought your biryani yet? Do you wanna get one? Alhamdulillah, we had over 1500 people. Every time LMC তে আমরা প্রোগ্রাম অইলে, মাশাআল্লাহ, প্যাক থাকে। এটা একটা ইসলামিক প্রোগ্রাম। উপরে আমরার ইয়াং ভাই অকল, খেলরা, সকল ভলান্টিয়ার অকল, অইন্য আরো আছইন। Young brother, come here, come here, do you wanna speak? Live on air. How you finding it? Thanks. Biryani is 2 pounds each, come buy, inshallah. So how are you finding it? Alhamdulillah, very, very good experience. You've been selling it since morning, isn't it? Yeah, it's been crazy. This is my first time coming to the bazaar and my first time volunteering. So I went for a full double whammy. Oh, wow, wow. But alhamdulillah, been a great experience working with all the uncles in the community. It's been magic. আমার দেশর বাড়ি, Barking and Dagenham. No, Tajpur, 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 which is, yeah. I'm from Rashidpur, you're Tajpur. You know, we're neighbors. Yeah, that's it. Yeah, yeah, yeah. No, alhamdulillah, yeah. But yeah, it's all going good, inshallah. Biryani is still going, come down. Yeah. Oh, here's another one. Sister, did you sell any? Wait, she has the money. How many did you sell? তারা বেচরা। আচ্ছা, ভালা আছইন নি? আপনার দেশর বাড়ি কই? আমার দেশর বাড়ি বাংলাদেশো। ও, বাংলাদেশো কই? কউক্কা। বাংলাদেশ তো হাসিনার দেশ। আপনার দেশ কই? বাংলাদেশ হাসিনার দেশ কেন আপনারা কে বলবেন? তাই আমরার প্রাইম মিনিস্টার নায় নি? ওয়ালাইকুম সালাম। ভালা আচ্ছা, ও বাড়ি কই দেশো? দেশর বাড়ি দক্ষিণ সুরমা। দক্ষিণ সুরমা, আচ্ছা। না, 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 ফ্রি না, আমরা দুইটা নিব। Sorry, just one second, I'm looking for change. আমরা দুইটা নিব, ইনশাআল্লাহ। তারা বইনেন তোরা মাথায়, জানি? বড়লেখা আমার বাড়ি, বড়লেখা। বড়লেখা? জি, জি। বড়লেখা বাড়ি, বাড়ি। বিরিয়ানি কটা নিরা? দুইটা। ও, আপনার দায় আর কার দায়? না, না। ও, আজকে ভাবিয়ে রান্দা লাগতো নায়। ভাবিয়ে রান্দা লাগতো না আজকে। না, না, পয়সা, পয়সা, পয়সা। পয়সাও লাগতো না, আজকে ভাবিও ঘরো রান্দা লাগতো না। আজকে ভাবিরে রেস্ট, ভাবিরে রেস্ট। জাজাকাল্লাহ খাইরান, সুপ্রিয় দর্শক, যে যেখান থেকে এই মুহূর্তে আমরার লগে সরাসরি লাইভে যুক্ত হইছইন, আমি সারোয়ার আছি। এবং আমি আজকে এখানে আইছলাম, প্রথম বিষয় অইলো গিয়া আমি একটু ফান করিলাই যে সবসময় আমি আই, একটা সমস্যা থাকে, কমপ্লেন থাকে আমিনর, সেটা অইলো আমি পয়সা আনি না। আজকে কিন্তু আমি এখানে আওয়ার আগে, no, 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 listen, listen, আমি 20 পাউন্ড তুলিয়া আনছি ও কারণে যাতে আমি বিরিয়ানির পয়সাটা দিতাম পারি। হ্যাঁ, কারণ সবসময় কমপ্লেন থাকে আমার কাছে পয়সা থাকে না। ক্যাশ থাকে না। হ্যাঁ, ক্যাশ আর আজকে থাকে না। আছে, তাই দেওয়া লাগতো না। আজকে আছে, কিন্তু ই ভাই অকলে মহব্বত করি কইরা যে দেওয়া লাগতো না। সুবহানাল্লাহ, আল্লাহ সুবহানাহু ওয়া তাআলা। দাওয়া বাকি, তারা আমরা ইয়ো। ওকে, এটা একটা দাওয়া অর্গানাইজেশন এবং আমরা দোয়া করি আল্লাহ সুবহানাহু ওয়া তাআলার জন্য আমরা সকলরে এই ধরনের দাওয়া কাজে অন্তর্ভুক্ত থাকার তৌফিক দান করুন। আর আমিন ভাই তো অনেক কাজ কররা, ই ভাই অকলে কররা, আর তাদের বিরিয়ানির মাধ্যমে, বিরিয়ানি এবং দোকান এবং দাওয়া সব কিছুর মাঝে যেন রহমত, বরকত এবং কল্যাণ দ্বারা পরিবর্তন করে। খুব ভালা লাগলো আপনার থেকে ইনশাল্লাহ মাতিয়া, আমি বিরিয়ানি খাই। আর জাজাকাল্লাহ আপনার বিরিয়ানি ফ্রি দেওয়ার লাগি। আর যারা যে যেখান থেকে এই মুহূর্তে এটা দেখরা, যদি লন্ডনের আশপাশে থাকইন, আচ্ছা, লন্ডনের আশপাশে থাকলে আপনারা আইবা। ভাই, কিতা দেওয়া যায় ফ্রি লগে? এই তো রক্ত আঁকি যে, অর্থাৎ এখানে আইয়া বিরিয়ানি খাওয়ার পরে আপনি তো রক্ত দূষিত হইলে আপনারা নিজের ব্লাড নিজে দিয়া যাবে এইভাবে। জাজাকাল্লাহ, thank you. আপনি মাতুক্কা আজকে। Thank you, আপনারা আইছইন। সিলেট অনলাইন, আপনারা একটা ভালা একটা community channel. We all support you, all the viewers. I'm gonna ask you, please subscribe to our channel. Sister, do you want any biryanis? Come here. What are you selling? Come, come. Eh? Come here, come here. Biryani, 2 pound. 2 pound. আপনি কটা নিতা আফা? একটা নি? আচ্ছা, আচ্ছা, একটা নেউক্কা আগে। Yes. Thank you, guys. জাজাকাল্লাহ খাইরান। ও, আমি অখন কইব। ওই দেখো, আমরা ইনো, একটা সেকেন্ড। আমার ভাই অনো দেখলাম বিরিয়ানি বেচরা, অনো বইয়া বইয়া দেখিছেন কিলাখান বেচরা ভাই, একটু কউক্কা নি। জি, যারা বিরিয়ানি খাইতা, আস্তা বছরর লাগি বিরিয়ানি নিতা পারবা। আচ্ছা, আমরা 2 পাউন্ড করি বিরিয়ানি কররাম আপনার। আলহামদুলিল্লাহ। বিরিয়ানির লগে একটা চামচ আর টিস্যু ফ্রি। যদি না থাকে না, তে চামচ আছে, টিস্যু আছে। আমার একটা প্রশ্ন অইলো গিয়া, আপনে কইছইন সারা বছরর লাগি বিরিয়ানি, আপনে তো দিলাও মাত্র দুইটা। না, ফ্রিজ, সারা বছরর লাগি মানে ফ্রিজো নিয়া আর একদিন রাখো, আস্তে আস্তে খাইতা পারবা। আস্তে আস্তে। ওটাও বাকি। মাশাআল্লাহ, দর্শক অকল, বুঝছেন নি আপনারা কথা? এই ধরনের বিরিয়ানি সব কখনো মিস করবেন না। ইস্ট লন্ডন মুসলিম সেন্টারো আছে এবং খাইলে কিন্তু দুইটা চামচ তারা ফ্রি দিছইন, এটা প্রমাণিত। টিস্যু ফ্রি, দুইটা ফ্রি। ইভেন মায়া করি বিরিয়ানিও ফ্রি দিছইন। এরপরে খালি কন্টেইনার যেবলা ভাবিরে ফাটাইবা, ভাবিরে খালি দিয়া ফাটাইবা, ইফতারি আনার লাগি, ওগুন তো ভরিয়া লইয়া আইবা ফিরত, বুঝছেন নি? জাজাকাল্লাহ, অলরেডি। মানে 10 ইন 1, 10, মানে একটা লইলে 10টা ফ্রি, ইতা পাইতা নায়, ইতা পাইতা নায়। Thank you very much. জাজাকাল্লাহ খাইরান। ভাই বইন অকল, আজকে আমরা বিদায় লইলিমু, বিদায়, কারণ আমরা আরোকটা প্রোগ্রামো আপনারারে যাইমু, লইয়া যাইমু, দেখাইমু। আজকে যে সংগঠনে অর্গানাইজেশন করছইন অইলো গিয়া ফেইথ ইন্সপিরেশন, তারা কিন্তু এই দেশর স্পেশালি আমরা অনেক বাচ্চাইন্তরে লইয়া কাম করইন, দাওয়া ওয়াক করইন। আপনারা যদি ইউকের মাঝে কিংবা লন্ডনর ভিতরে যদি আপনারা বাচ্চাইন আছইন, প্লিজ প্রত্যেক Friday, every Friday আপনার বাচ্চাইন্তরে ইস্ট লন্ডন মসজিদো আপনারা ফাটাইতা পারবা। ইখানো ইংলিশে টক হয়, আরও আপনারা বাচ্চাইন্তরে অনেক অ্যাক্টিভিটিস অকল ইখানো আছে, করতা পারবা ইনশাআল্লাহ। সে দোয়া করবা, অনেকরে মাতাইছি, অনেকে মাতছি, অনেকর বিজনেস দেখাইছি। আমরা মাতে কথা কুনু ভুল অইলে মাফ করি দিবা। অনেকরে হয়তো চাইছলা না ভিডিও তুলতা, হয়তো উঠি গেছে। কারণে আমরা দুইটা বিরিয়ানিও ফ্রি পাইছি, আলহামদুলিল্লাহ। আরো আমি সবচেয়ে খুশি অইছি, আমরা সিলেটি অনলাইনর যে সিইও, আমরা সারওয়ার আলম ভাই আইছইন। আমি কাজো আছলাম, কিন্তু কিসমত কিলা লইয়া আই দেখো গা ভাই, আল্লাহু আকবার। হায়াত মউত রিজেক আর আলহামদুলিল্লাহ, কিতা জানি একমাত্র আল্লাহ জানইন। কুনু প্ল্যান নাই, কিন্তু এই বিরিয়ানি ভাইয়ে খাইবা, আল্লাহ কি দেখো গা লইয়া আইছইন কেন? ইটা আল্লাহর মেহেরবানি, জাজাকাল্লাহ খাইরান সারওয়ার আলম ভাই। লগে থাকুক, আমরা যাইরাম পরবর্তী পরবর্তী জাত। ইগু কিন্তু আউটসাইড আছে, বড় মেলা একটা। কোন জায়গা এটা? এটাও ওখান থেকে স্টেপনি ওয়ে। আচ্ছা, এটা হালাল নি? জি, জি, হালাল, সব তো হালাল। Thank you very much. Free পাইবা কিনা না, অখন খাইলে অখন যা ফ্রি পাইছো। ওকে, আসসালামু আলাইকুম। ওকে, জাজাকাল্লাহ খাইরান, মাতে কথা ভুল অইলে মাফ করি দিবা। কয়েক মিনিট আপনারা আমরার লগে গিয়া ব্রেকে আপনারা লইলউক্কা, আর কয়েক মিনিট বাদে আরেকটা লাইভ দেখাইমু। আউটসাইড বাংলাদেশ এবং আফগানিস্তানর লাগিয়া পয়সা কালেক্ট করা অর, লন্ডনর মাঝে কিলাখান কালেক্ট করা অর, আপনারা দেখতা পারবা লাইভো থাকলে। কত সময় ভিতরে জয়েন করবা ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান, মাতে কথা ভুল অইলে মাফ করি দিবা। আল্লাহ জানে এই সংগঠনটা কবুল করইন, এই অর্গানাইজেশনটা কবুল করইন। যত ভাই বইনে behind the scene ইটারে সহযোগিতা করে, আল্লাহ সবরে জাজা দেউক্কা। আর ফ্রি টাইমো ভুলবা না জিকির পড়তা আল্লাহর, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহ বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম, সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আন লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক, ইন্নাহুল গাফুরুর রহিম। অনেকে কমেন্ট করছইন, সরি, কমেন্টর যদি রিপ্লাই দিতাম না পারি, আল্লাহর রাস্তে মাফ করি দেউক্কা। কে কুন জাগা থাকি দেখছিলা আপনারা একটু কমেন্ট করি কইন জানু, পরে দেখমুনে আমরা অ্যাটলিস্ট বুঝতাম পারমু। লন্ডন, মুসলিম সেন্টারর একটা প্রোগ্রাম আপনারারে দেখাইছি, আর আপনারা দুনিয়ার বিভিন্ন জাগা থাকি দেখছইন, যেরা অর্গানাইজ করছইন, তারা অ্যাটলিস্ট দেখতা পারবা কমেন্টো আইলে, কে কুন জাগা থাকি এই প্রোগ্রামটা দেখছইন। জাযাকাল্লাহ খাইরান, আসসালামু আলাইকুম। ওই দেখউক্কা, ওই দেখউক্কা। Only a pound.